लोग हमेशा देखते हैं कि आप हमेशा वुमेन एम्पावरमेंट लेके और वुमेन के लिए जो अहमियत रखते हैं वो सभी काम पे आप आगे बढ़ाने की कोशिश कर रहे हैं। आज देख रहे हैं वन स्टेशन वन प्रोडक्ट पर एक वुमेन एम्पावर पर एक मैसेज देने की कोशिश जारी रखी गई है। दरअसल बताइए कि क्या वो मैसेज है? मैसेज एक तो यही है कि जो इससे हमारा वुमेन आगे बढ़ेंगी, लेडीज़ अपने पैरों पे खड़ी होंगी। और मेन चीज़ कि उनको अगर कुछ वो क्रिएटिव हैं तो वो कुछ करेंगी तो तभी तो उनका अच्छा सेल भी होगा। अपने पैरों पे खड़ी होंगी तो सबसे अच्छी बात है कि आजकल कोई भी वुमेन कोई पीछे नहीं है, एक कदम आगे ही है। मैं यही कहूँगी कि अपने ऊपर कॉन्फिडेंस होना चाहिए। अगर आप अपने ऊपर कॉन्फिडेंस रखती हैं तो आप कहीं भी कुछ भी कर सकती हैं। आजकल कोई भी वुमेन पीछे नहीं है, एक कदम आगे ही है। और हम लोग ऐसा नहीं है कि हमें कुछ नहीं आता। मेरे ख्याल में हम हर स्टेप में आगे ही हैं। तो अंदर रह के या घर में रह के करने से अगर आप में कुछ है करने के लिए तो आपको ज़रूर आगे बढ़ना चाहिए। আমাদের সবথেকে মানে এখানে আশেপাশে দেখছি একটু খাবার একটু অসুবিধা হচ্ছিল, তো আমি দেখলাম কি এখানে একটা ছোট্ট একটা চায়ের দোকান করব। তারপরে চায়ের দোকান থেকে ভাবছি ছোট্ট একটা ধাবা করে দিই। ছোট ধাবা থেকে দেখছি এবার একটু সাজিয়ে দিই। এই আস্তে আস্তে করতে করতে এইভাবে হয়ে যাবে আমি নিজেও ভাবতে পারিনি। ব্যবহারের জন্য আমাদের এখানে কার পার্কিং থেকে নিয়ে গেস্ট খাবার থেকে নিয়ে বাড়ি এরকম কিছু ব্যাপার যদি থাকে তো মানুষকে বাড়িতে আমরা সার্ভিস দিতে পারবো, এইভাবে আমরা চেষ্টা করব। একদম সাধারণ, বাইরে থেকে অনেক চিপ বেস্টের মধ্যে খাওয়াটা কোয়ালিটিটা সবসময় পাবেন। একবার আমি মানুষকে একবারই বলবো কি একবার আমাদের কাছে এসে একবার টেস্ট করে যাবেন। দুপুরবেলা থেকে আরম্ভ আমাদের খাওয়া, থালা, বেঙ্গলি থালা, চাইনিজ ফুড সবই আছে, একবার এসে টেস্ট করে যাবেন। আপনার চ্যানেলের মাধ্যমে বলি একবার আসুন কেশরী ধাবা দেখে নিন। আমার নাম রঞ্জন কেশরী। কেশরী লাইট হাউস, কেশরী লাইট হাউস এবং কেশরী লাইট হাউস নিজেদের রান্নাঘরকে আরো অত্যাধুনিকভাবে সাজাতে সমস্ত কিছু পেতে চলে আসুন নৈহাটি গৌরীপুর চৌমাথা বাজার কেশরী লাইট হাউস।